গিরিগিথানি, মি হাব্বিরাং মাপ বিসারুরি। ব্রডব্যান্ড নেটহান দিলনিয়ে, হিনকরানিয়ে লেইলেক নাই। আমি লাইভ প্রোগ্রামহান করানিহান খানি হিন পেইলাং। সুপেই না দরল, আমার টেকনিশিয়ান, ইঞ্জিনিয়ার যেতা আছি, তানু বহু চেষ্টা করলা, নুয়ারলা। কপালহান আমারতা হবা, গিরিগিথানিতা হবা। এবাকা ব্রডব্যান্ড নেটহান আয়া হমিলগা, ল্যাপটপ হমিলগা, হমিলগা হানতে তা আমি এবাকা অকরাগো দিতাঙাই। পয়লাই মি পরিচয় করুয়ানি মনাউরি, হাব্বির সুপরিচিত, হাব্বির সুপরিচিত, হাব্বি বানা পেইতারা আরতি সিনহা, সূত্রধারীগো, মন্ত্রীগাঙর পাতারকান্দির গিথানক আমার হাদিত বহেসে, গিরিগিথানি দেহিয়ার। লগে ডাকুলা বিপ্লব শর্মা, সুদীপ্তার লগো বাড়ির লগো ডাক, তাও উপস্থিত আছে, তাও লাইভ প্রোগ্রাম এহানর মাঝে রেডি আছে। লগে যেগর পরিচয় দেনাই না লাগের, তার পরিচয়হান তার নিজে। ঔ গিরকগো বড় পরিচয় নাও দিক। গিরকরে মেমেথঙান দেখলে হারপেইতাঙাই, তেবু মাতাই লাগের। মোর প্রিয় বন্ধুগো, মারুপগো, বিধান লস্কর। ঔ বিধান লস্কর গিরকগো আছে, তাও আমার কা নিয়াম হিন পারগো। তারপরে বাঁশি বাদক গিরক কানাইলাল দাস গিরক, তাও হাব্বির আগে আয়া ফোসে আগো স্টুডিওগত, আমারে নিয়াম পাং করলো, তারে আমি নিয়াম পারা ধন্যবাদ জানিয়ার। লগে আমার সাউন্ড ইঞ্জিনিয়ার গিরক আছে পিঙ্কু চক্রবর্তী গিরক আছে, নাঙহানতে হারপাসু, মানুগো না চিনিয়া যেতে হোক। আমি আমার প্রোগ্রামহান এবাকাই করিয়ার, ডিলব উলিয়া 2 ঘন্টা, এবাকা 6টা বাজে 5 মিনিট বাকি আছে গিরিগিথানি। হানতে পরিচয় পর্বহান লমইল। আরতি গিথানকে কিহান মাতানি মনিরি, তেই যদি মাতানি মনিলে তে মাতক, মাতিয়া তেইর কামহান করতই। দাদার পরিচয়হানতে না দিলে। ও, হায়, হায়। দাদার পরিচয়। মোর পরিচয়হান হয়তো হাবিও নাঙহান হারপাসি। মোর নাঙহান কমলাকান্ত যাদব। হাবিও ফেসবুকে মোর কবিতা পড়ি উতা পেয়ারগো। চন্দ্রগীতি সংস্থার ফাউন্ডার সভাপতিগো মি, বর্তমানে উপদেষ্টাগো অয়া আসু। এহান মোর পরিচয়হান। মি এলা সাহিত্য এহানি ঠিক পাউরিগো। মোর মারুপ বিধান লস্কর, মি চন্দ্রকান্ত তিনোগি তিলইয়া নিয়াম হিনপেয়া হিঙ্গালার মাটিত আমি চন্দ্রগীতি সংস্থা এগো স্থাপন করেসিগো, প্রতিষ্ঠা করেসিগো। আজি চন্দ্রগীতি সংস্থারে বিধান লস্কর গিরকে পাহুরে নারের, তা মাতানির লগে লগে হাব্বি কাম বেলি আমারে পাং করের। তারও মি বিধান লস্কররে বারো মি থাকাত জানাউরি, এবাকা মি আমার বনকগো, বানার বনকগো, আরতি সিনহা গিথানকরে অনুরোধ করুরি, তেই আজিকার যে লেইতেংহান আছে, ঔ লেইতেংহান তেই অকরাগো দক। গিরিগিথানি, হাবির চরণে মি সাজারাং হমা কাত করুরি। মোর জেঠা জেঠিরে হমা কাত করুরি, বারো মোর খুলা খুলি বেইবুনিরে, মোর বানার নুংশি থাকাত জানাউরি। মোর নাংতে আরতি সিনহা, মোর বাবার নাং ভৃগুধর সিনহা, মোর ইমার নাং চন্দ্রা সিনহা, মোর ঘর পাথারকান্দি লয়ার খালোপাড়ার মন্ত্রীগ্রামে। মি হুরকাংতো আর কি রাসে কিতাত এলা দিলু। এলা দেনার পরে মানে মোর যেবাকা 15-16 বছর আছিল, ঔ সময়র মাঝে মোর অজাগো আছিল তাই, পয়লাকার হুরকাং কালকার অজাগো আর কি। তনু, মানে তুনু মাতলাং আর কি, আমার মানে গাঙর জেঠা বাবা আগো আর কি, রাসধারীগো, তার লগে মি হিকিয়া কনাকত্ত নিকুলেসু। তার পিছে ডাঙর অনার পরে মানে রাসে নাচলু উনামে, উনামে রাসে নাচিয়া মি ডিসির মানে পুরস্কার আহান পেইলু। তার পিছে ঔ রাস উনান যেগো রাসধারীগো আছিল, ত্রিপুরার যে নরোত্তম আগেকার মানে ওঝাগো আর কি, তার জিলক সরোজিনী, তেই আইয়া ঔ রাস উহান বাগা দিল, বাগা দেনার পিছেদে ঔ রাস উনাত আহাসিলিতা ত্রিপুরার যে কাঞ্চনবাড়ির হীরা, মানে মেইতেই মণিপুরীগো আর কি, তেই সূত্রগ আহাসিলি, তেই মোরে ঔ রাস উনাত দেহিয়া ত্রিপুরার যে নীলেশ্বর মুখার্জি, কুমারঘাট, মশাউলি, খেলা মুখার্জি হের যে লেইফা মুহানাত, মি গিয়া রাসে গিয়া, প্রতাপগড়ত গিয়া কম্পিটিশন করলুগা, সাতগো গোপী, হায়ারি গোপী রাসহান, উহানাত গিয়া কম্পিটিশন করলুগা। উহানাত মাঝে যে পচা যাই দুর্লভছড়ার, পচা যাই মোরে যেমন প্রতাপগড়ে মোরে নাও চিনেছে। হুকাং অসিলু হানতে এলাত তা মোরে নাও দেহেছে। তা ঔ প্রোগ্রাম উহানাত গিয়া মোরে গিয়া চিনলগা, প্রতাপগড়ত্ত আহাসু বুলি। উপি মাঝে তাও মানে হাবিও মোরে হারৌ অইয়া প্রতাপগড়ত্ত আহাসে বুলিয়া মোরে উপি পুরস্কৃত করলা, বারো ত্রিপুরাবাসী মোরে উপি হাবিহানে চিনলা আর কি। উপেইত্ত উহানাত মাঝে রাসে নাচিয়া পুরস্কার পেইলুহান। পরেত্ত আয়া মানে কত বছর পরে সূত্রত লামলু। সূত্রত লামানির পরে মোর ওজাগো অইলগাতাই যে উনামগাঁওর সৌরা লক্ষিত মাতারা লক্ষ্মী রানী, লক্ষ্মী সেনা রাজকুমারী। তেই মোর ওজাগো, ওজাগো মানে মি যেবাকা তেইরে ওজা বুলিলু, ঔ সময় মাঝে তেই যেমন এলা বন্ধ ইয়া গরে মানে বয়স অইয়া আর এলা দে নুয়ারিয়া বহিলি, তেইরাং মি ওজা বরিয়া মি এবাকা তেইর আশীর্বাদে মি এবাকা এই যে এলাতা দেউরি। তে মোর এলাতাত যদি ভুল ত্রুটি অইয়া থার, গিরিগিথানি হাবি মোরে ক্ষমা করে দিও। গিরিগিথানির চরণে মি সাজারাং হমা কাত করুরি। এবাকাই আমি অকরিয়ার এলাহানি। অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং। তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর। গুরুরেব পরম ব্রহ্মা। তস্মৈ শ্রী গুরবে নমঃ। এবাকা আমি বৃন্দাবন বর্ণনাত্ত আরম্ভ করতৌ। কি রোহবা বৃন্দাবনে। কি রোহবা বৃন্দাবনে। কি রোহবা বৃন্দাবনে। হবা হে। গিরিগিথানি বারো যেতা ডিলুয়াইলাং, আকতাই কমেন্ট করেছি, রবি সিনহাদা গুয়াহাটিত্ত করেছে, প্রদীপ সিংহ হায়দ্রাবাদেত্ত করেছে, এরসাদে বিভিন্ন মানু করেছে, উতা হাবি টাইমহান ডিলুল হানতে হাবির নাং ধরে নুয়ারিয়ার, ইয়ারও না করবাং, সময়হান নিয়াম পারা কম, উহানে গিরিগিথানি মি হাবিরাং ক্ষমা বিসারুরি। বহুত মানু ইয়ে করেছি, কমেন্ট করেছি, আমি উতা হাবি নুয়ারিয়ার। একে নেক্সট যেহান, পরবর্তী যেহান পদক্ষেপহান আমার আরতি সিনহা গিথানকে নিতইগা, পরবর্তী এলাহান কুংহান দিরি হান্তি দিতই। মধুর শ্রীবৃন্দাবনে আজি কি অপরূপ শোভাহানে। মধুর শ্রীবৃন্দাবনে আজি কি অপরূপ শোভাহানে। বৃক্ষ ডালে ডালে থায়া শুক সারি, বৃক্ষ ডালে ডালে বয়া শুক সারি, বয়া শুক সারি। রাধা রাধা বুলতারা কুন্তে কতি নুংশি, কৃষ্ণ কৃষ্ণ বুলতারা কুন্তে কতি নুংশি। মধুর শ্রীবৃন্দাবনে আজি কি অপরূপ শোভাহানে। কুঞ্জবনে ফামে ফামে ফুলে ফুলে বাহেসে। কুঞ্জবনে ফামে ফামে ফুলে ফুলে বাহেসি, ফুলে ফুলে বাহেসি। পেইতারা মধু কতি ভ্রমরা ভ্রমরী, পেইতারা মধু কতি ভ্রমরা ভ্রমরী। মধুর শ্রীবৃন্দাবনে আজি কি অপরূপ শোভাহানে। যমুনার ঢেউয়ে ঢেউয়ে নানা রস রসি, অদূর শ্রীবৃন্দাবনে আজি কিয়ে অপরূপ হবাহানে, কিয়ে অপরূপ হবাহানে। গিরিগিথানি, আশা করুরি এলাহানি থুমো থাইব। এবাকা যেতা কমেন্ট আহেছে, নিয়ামপারা কমেন্ট আহেছে। ও কমেন্ট তা হাব্বি পাহুরানিতে নাইতই। ব্রজগোপাল সিনহা গিরক আহেছে, অমরজিৎ সিনহা, বারো কুমার ইউ সিনহা গিরকে মাতেরতা কিহান, আজিকার এ অনুষ্ঠান এহান বৃন্দাবনহান পারা আছে। তার উহান মিও সমর্থন করুরি, এপে বহেসি যেতা শিল্পী তানুও সমর্থন করতাই। হেতুমো আরতি সিনহার যে এলা, এ এলায় মোরতা পৈলাত্ত আহির পানি পরেরগ, পুষে পুষে আহতে গিরিগিথানি। হাতে বৃন্দাবনহান হেতুমো। বৃন্দাবন, বৃন্দাবন বুলতে মন এহানর মাঝে ব্রজর গোপী, কৃষ্ণ, রাধা, আর আর যেতা আসি তানু আমার অন্তরেগত আইয়া হৃদিপদ্মাসনে ফাম লইতারা। ঠিক ওসাদে আমার এ আরতি সিনহা বনকেগই যেতা এলা দিয়া যিরিগা, হেতুমৌ হাবি হৃদির মাঝে তেই ফাম কারলসেগো, আর এরুম কারে আন সুপ কারলইতৈগ গিরিগিথানি। তে পরবর্তী তেই কুংহান দিতই উহান আরতি সিনহা গিথানকে জানে। কেলতে আমি প্রোগ্রাম এহানি শর্ট করতাঙাইব, সময়র অভাবে গিরিগিথানি। ইয়ারও না করবাং। গিরিগিথানি, হাবি মে মি মেরা সাঙ্গর টাইপের মানে, ও তার ভিতরে তলা দিত, বাহিরে তো তুমি মাটিক নাও জানাসু হানতে। ভুল হইয়া থাইলেও মাফ করে দিও। বৃন্দাবনেতে আহিত এসা। বৃন্দাবনেতে আহিত এসা। মনে মনে বৃন্দা, মনে মনে বৃন্দা, মনে মনে বৃন্দা, নিংকরিরি শ্যাম, নিংকরিরি শ্যাম, বৃন্দাবনেতে আহিত এসা। মনে মনে বৃন্দা রানী, মনে মনে বৃন্দা রানী, এরে অনুমানে এ পথে আইতই মদন মোহন, এ পথে আইতই মদন মোহন, সেবা দিতই। সেবা দিত যুগল চরণ বৃন্দাবনেতে আহিত এসা। বৃন্দাবনর হবা চেয়া চেয়া। ঐরি মনে খুশি। বৃন্দাবনর হবা চেয়া চেয়া। ঐরি মনে খুশি। চন্দনগ ধরিয়া হিচা বারে বারে, চন্দনগ ধরিয়া হিচা বারে বারে মাতিরি জয় জয় বংশীধারী, মাতিরি জয় জয় বংশীধারী। বৃন্দাবনেতে আহিত এসা। চন্দনগ ধরিয়া নিকুঞ্জ পথে। লিখত নিজ নাম। চন্দনগ ধরিয়া নিকুঞ্জ পথে। লিখত নিজ নাম। প্রাণনাথ আইলে এ নামর গজে দিবতা চরণ। শ্রী গোবিন্দ আইলে এ নামর গজে দিবতা চরণ। বিফল হইত মোর এ জনম, সফল হইতই মোর এ জনম। বৃন্দাবনেতে আহিত এসা। বৃন্দাবনেতে আহিত এসা। মনে মনে বৃন্দা, মনে মনে বৃন্দা, মনে মনে বৃন্দা নিংকরিরি শ্যাম। কৃষ্ণপ্রিয় মণ্ডলী যেতা চেয়ার, কমেন্টর মাঝে মহারাষ্ট্রত্ত জীবু সিনহাও আছে, বাংলাদেশত্ত পৌরি পত্রিকার সম্পাদক সুশীল কুমার সিংহ আছে, আমার দিলস লক্ষীন্দ্রদা আছে, দাদাগিরকরে হমা জানিয়ার, গুয়াহাটিত্ত আছে, বারো আর আর বহুত শৌ আছি, মোর ছাত্র বেইবুনি আছি, মুনি শৌ, জেলি শৌ, হাবির নাং মাতে নুয়ারিয়ার, কারণহান সময়র অভাব। প্রদীপ সিংহই মাতেরতা কিহান, স্যার, না টটরেই, না টটরিয়া, এলার উগদে বুলন দইয়া। মিও তারে সাপোর্ট করুরি, সমর্থন করুরি। কৃষ্ণপ্রিয় ভক্ত যেতা বইয়া আছি, তানুরে আমি বারো অনুরোধ করতাঙাই, শেয়ার করে দিক, হাবিয়ে চাকা, আমি ডিলুলাং বুলিয়া বারে বারে আমি ক্ষমা বিচারিয়ার, মাফ বিচারিয়ার। এবাকা আরতি বনকে তের পরবর্তী এলাহান দেয়া যিতইগা। মালতী বকুল শিরীষ নাগেশ্বর, মল্লিকা মালতী জ্যোতি লবঙ্গ মালতী, মালতী বকুল। মালতী বকুল শিরিরি ফুল নানান জাতি, মল্লিকা মালতী জ্যোতি লবঙ্গ মালতী, মালতী বকুল। অপরাজিতা তুলিরি বৃন্দায় কৃষ্ণ নিংকরিয়া, অপরাজিতা তুলিরি বৃন্দায় কৃষ্ণ নিংকরিয়া, কৃষ্ণ চূড়া দিতৌ বুলিয়া হারৌ হারৌ অয়া, কৃষ্ণ চূড়া দিতৌ বুলিয়া হারৌ হারৌ অয়া, মালতী বকুল। এরে, ফুল বনে ভ্রমরা গুনগুন সুরে, গুনগুন সুরে, গুনগুন, গুনগুন, গুনগুন সুরে। মালতী বকুল শিরীষ নাগেশ্বর, শিরিরি ফুল নানান জাতি, মল্লিকা মালতী, মালতী বকুল। ভবনে। শিরীষ নাগেশ্বর, শিরিষি ফুল নানান জাতি, মল্লিকা মালতী, মালতী বকুল। মালতী বকুল, শিরীষ নাগেশ্বর, শিরিষি ফুল নানান জাতি, মল্লিকা মালতী, মালতী বকুল, মালতী বকুল। ফুল কুংগই বানা নাপেইতারা। ফুল বুললে হাবির অটগিত মুকসির ঢেউ খেলিয়া যারগা। আমার বাংলাদেশর নির্মল সিনহা গিরকে হবা কমেন্ট আহান করেছে। গিরকে মাতেরতা কিহান, খলিকর রানী, খলিকর রানী আরতি গিথানকে মধুর গডালিরি। সিজিলপা হাবির হৃদয়পা থাকাত জানাউরি মণিপুরী সমাজ কল্যাণ সমিতি সিলেটর পক্ষত্ত। গিরকরে থাকাত, বাংলাদেশত্ত আমারতা শ্রোতা নিয়ামপারা আসি, তাছাড়া কৈলাসহর, আগরতলা, ধর্মনগর উতাতও আসি। বি কে সিনহা, বিদ্যাকান্ত সিংহ, যেগো শিক্ষকগো এবং সমাজকর্মী আগো, কবি, লেখক, সমাজসেবীগো। ও গিরকও আমার লগে আসে, গিরকরও আমি থাকাত জানিয়ার। লগে বিশেষ করে আমি থাকাত জানিয়ারতা আমার মীনা সিংহ, গৌহাটি, যে গিথানকে চন্দ্রগীতি সংস্থার চতুর্থ বাৎসরিক সাংস্কৃতিক উৎসবে এলা দেছিলি, ও বছর উহান আছিলতা 1993 ইংরেজি, গৌহাটিত মীনা সিংহ। ও গিথানকরে আমি লাইভে দেহিয়ার, গিথানকরে হৃদি থাম্পালর লুপ হামিত করি নিয়ামপারা থাকাত জানিয়ার। প্রভাস কান্তি গিরক শিলচর, তাও আছে। ব্রজগোপাল সিংহ গিরক আছে, প্রাক্তন ব্যাংক ম্যানেজারগো ত্রিপুরার। গিরকরও হাঙ্কাত্ত দেহুরিগো, কিন্তু সময় না পেয়া, সময়র অভাবে। তবু গিরকরে এখন মাতানি লাগের বুলিয়াতে মাততে বাধ্য অইলুতা। গিরকে এ ভুল এহানরকা ক্ষমা করিবাং, আর নাঙহান আগে মাতানি থকাছিল। আরকো বহুত মানুয়ে বিভিন্ন কমেন্ট করেছি, এবাকা পেয়া 122হান কমেন্ট আহেছে। ও কমেন্ট তো হাবি পাকরাত গেলে আতে বহুত সময় লাগতই, এমন ডিলুয়া করলাঙ্গো। তা থকইয়া গিরিগিথানি। হাবিরে আমি পিছেদে আমার কমেন্টর মাধ্যমে, টেক কমেন্টর মাধ্যমে গিরিগিথানি হাবিরে আমি যেহান মাতানির উহান আমি মাততাঙাই, এবাকা আমার যেহান পরবর্তী যে এলাহান আছে, এবাকা তো ফুলরে লাগিল নাই। এবাকা এবাতে কৃষ্ণ। ফুল্ল কুঞ্জগো হাজিলা। গিরিগিথানি বিয়াহান নইলে, লহঙাহান নইলে, কুঞ্জগো হাজিতারা। এবাকা রাসলীলাহান করতাই। গোপী হাব্বি হমিতাই, হমানির আগে কিতা কিতা করানি লাগের, আমার এক্সপার্ট গিথানক আছে, আরতি, তেই সিজিল করিয়া নিতইগা। কুঞ্জগো হাজিয়া লমইল, এর পরবর্তী কৃষ্ণ। কৃষ্ণ বুললে মন এহানর মাঝে সেত করের হাবিতা। কৃষ্ণ বুললে আমি হারৌ অয়ার, কৃষ্ণ বুললে মন এহান পবিত্র অর, কৃষ্ণ বুললে আমি যেমন তার শ্রীচরণে গিয়া ফৌয়ারগা। কৃষ্ণ নাঙ এহান। মারাত্মক জিনিস আহান। এহান নিতুদাই হবাকো ব্যাখ্যা করে পারতই। কিয়া বুলতে মি নিতুদা নাগই, মি ভাগবত পাঠ নাও করেছু, মি কৃষ্ণ নাঙ এহান হারপাছু, কৃষ্ণর প্রতি প্রেম আহান আছে। এপে যেতা বহে দেছি, ভক্ত শ্রোতা আছি, হাবিও কৃষ্ণর প্রেমে প্রেমী, গতিকে হাবিরে বারো সাধারণ হমা ভক্তি কাতকরুরি। এরপরর যে প্রোগ্রামহান আছে, এলাহান আছে, আমার বনক আরতি, হিনপেইলেও তেই দক এবাকা গামছ অইলাং হাবিহান। একদম গামছ অসি। তেবু হিনপেয়াও তেই পরর এলাহান যেহান আছে, তেই দিতই। অহংকার তি মোর কতি তলে থায়া। উহান হুনিয়া মণি নূপুর, উহান হুনিয়া মণি নূপুর, মনেতে হিনপেয়া চূড়ারে নিন্দিয়া মাতের নূপুরে ডাহিয়া। চূড়ারে নিন্দিয়া মাতের নূপুরে ডাহিয়া। কিনি কিনি রহের নূপুরে রুনুঝুনু রহের। কিনি কিনি রহের নূপুরে রুনুঝুনু বাজে। কিনি কিনি রহের। কত ত পয়সার ফলে, কত ত পয়সার ফলে পাসু এ শ্রীচরণে, পাসু এ শ্রীচরণে। কিনি কিনি রহের নূপুরে রুনুঝুনু বাজে। কিনি কিনি রহের। পাসু হে শ্রীচরণে, পাসু হে শ্রীচরণে, কিনি কিনি রহের নূপুরে রুনঝুনু বাজে, কিনি কিনি রহের। কৃষ্ণর পালাহান সংক্ষেপ করে অইলেও আমি লমকরতে বাধ্য অইলাং। উতার মাঝে কৃষ্ণর বাঁশিগো যে গিরকগই বাজার, তার নাঙহানি স্বয়ং কানাই। স্বয়ং কানাই। বিশ্বকোষ দেবনাথ কোনো শৌ আগো, তার পরিচিতগো, জেঠু, আপনার যে বাঁশি বাজানো সেটা অনবদ্য, অত্যন্ত সুরেলো। আর আমার ছাত্র একটা প্রদীপ সিনহা, বর্তমানে পুনেতে আছে, সে বলেছে, স্যার, আপনি বাঁশিটা ধরুন, আমি তাকে বলবো, আমি এখন বাঁশি বাজাই না, শরীরটা দুর্বল, সব কিছু ছেড়ে দিয়েছি। ঔহানে য়ারি না করিস প্রদীপ, বাজানি নাইল, আজ লাস্টেতে সময় পেলে এলাহান দিলেও দিতাঙাই। অনেক মানুয়ে কমেন্ট করেছি, এবার 118গো কিবা করেছি। হানতে এলিজা সিনহা আছে, কৃষ্ণানন্দ সিনহা আছে, মীনা সিংহতে আগে মাতলু, আশুকান্তি সিংহ, সোনিয়া, বি কে সিনহা, কৃষ্ণানন্দ সাহ, লক্ষ্মীন্দ্রদা বারে বারে আহের। অর্থাৎ হারৌ আছে, মি বৃন্দাবনে বহেছু বুলের। হ্যাঁ দাদা, আমিও বৃন্দাবনে বহেছি। অঞ্জু সিনহা আছে, সোনিয়া সিনহা আছে, বিজন সিনহা, ভারতী সিনহা, পল্লবী, সুদীপ্তা, নির্মল সিনহা, বাংলাদেশত্ত আছে, আগরতলাত্ত উত্তম কুমার সিনহা আছে, কৃষ্ণানন্দ সিনহা বারে বারে, রঞ্জু সিনহা বারে বারে, বন্দনা সিনহা বারে বারে আইছে, সবিতা সিনহা, ব্রহ্ম এস সিনহা, লক্ষ্মীন্দ্র বারো আইলে অপূর্ব বুলেছে, খল্লিকাহানরে, কৃষ্ণর খল্লিকাহানরে। ভুটানেত্ত কোনো শৌ আগো চন্দ্রকান্তরে মাতে দেখিহান, অন্তপা প্রোগ্রাম আহান তুমি অকরলাই, তা মি ভুটানে মি ডিউটি করুরি, ভুটানে ডিউটি করিও মি হুনুরি কিন্তু। ঔসাদে আহান মাতেছে পারা, কিন্তু তা ভুটানেত্ত মাতেছে। অর্থাৎ চার, ভুটানে তেমন বর্তমানে অবস্থা হবা নেই নাই। তবু তা উতার মাঝে চার, কিন্তু তা মি তারে উপদেশ দিতৌ, তা এহান পিছেদে চাক, তা যদি এবাকা ডিউটি থার, তা ডিউটি করক, কেলে দেশ সেবা মানে হাব্বিত্ত ডাঙরহান। তানু আমারে চিন্তা করিয়া থসি আরো আজি, আমি আজি বিধানগাছি, কানাই বাবুগাছি, বা আরতি, বা আমার ডাকুলা বিপ্লব শর্মা, এপেই আমি আরামসে লাইভ প্রোগ্রাম করিয়ারতা। এই যে সৈন্য আছি, এতারে আমি যত ভক্তি করি কমের, তানুর সালে আমি জিংতাই আহিতা, আমি আরামসে এপেই আছি। গতিকে ঔ ভুটানে আছে আমার সৈনিক গিরকগরে মি হাব্বির তরফেত্ত ধন্যবাদ জানাউরি। পরবর্তী যে এলা আছে, তে কৃষ্ণ আহানির পরে কৃষ্ণ যেপেই আহের, উপেই শুক সারি হাব্বি জীবজন্তু, মানু, সখী, হাব্বি আইতারা। বৃন্দাবনে কুঙগ থানা আইতারাগো। তাত কইয়া, যত গোপী আছি, গোপীকুশ, কৃষ্ণর খবরহান পেয়া, তানু এবাকা রাসলীলা করানিকা বুলিয়া, হমানির খৌরাং টাটিলো আগে আগুই আইতারা। আমার আরতি বনকেগই অকরাগ দিতই। যিরিগা রাধা কুঞ্জ বনে, যিরিগা রাধা। সখী লগে করিয়া হারৌ হারৌ মনে, সখী লগে করিয়া হারৌ হারৌ মনে, যিরিগা রাধা কুঞ্জ বনে, যিরিগা রাধা। গেলিগা রাধা কুঞ্জ বনে, যেরিগা রাধা। শাললিক কুঞ্জে সুন্দরী, শাললিক কুঞ্জে সুন্দরী রূপের ভুবন মোহে উপমা নেই। শাললিক কুঞ্জে সুন্দরী। রাধার নুয়া কমেন্ট আরাকউ আহেছে। গুয়াহাটিত্ত নাংপালপা গায়ক রবি সিংহ গিরকে মোরে মাতেরতা গিরিগিথানি, তোর কমলাকান্ত যাদব টাইটেল ঔহান শেষা দিয়া সিনহাই কর বুলেরতা। বিধানবাবু, উচিত কি? সাপোর্ট। আচানক মানুষ। আরে যাই হোক, সেটা পরের তর্ক। একটু ফুর্তি হলো আর কি। রবিবাবু আমাকে ভালো পেয়েছেন, গিরকরে মি থাকাত জানাউরি। টাইটেললো কিত্তাও নেই। রবিবাবু, টাইটেললো কিতা করানিকা? আমি হাবি হিন্দু সম্প্রদায়র মানু, হাবি কৃষ্ণপ্রেমী, রামপ্রেমী, যত দৌ কুশ আছি, হাবিরে আমি প্রেম করিয়ারতা। টাইটেল ঔহানতো হুদা পরিচয় আহানরকা। হাবি যদি সিনহা সিনহা অইয়ার, কোন সিনহাগো? কতর কমলাকান্ত সিনহা অইতাই আছি, কতর কমলাকান্ত যাদব আছি, ধরে না তাই না, ঔহানে টাইটেল ঔহানে বরঞ্চ পরিচয় আহান করে দের, ঔহানে রবিবাবু য়ারি না করলে এহান পিছেদে টরতাঙাই। যত হোক, দীপক দে, যেগো ইশালপার এলা দেরগো, ত্রিপুরারগো, কৈলাসহররগো, দিখুরুম দিখুরুম আরতিরে থাকাত জানাছে। প্রদীপ সিংহ বারো ডক্টর সুনীল সিনহা গিরকে মাতেরতা কিহান কৃষ্ণর প্রেমে কাঙ্গালিনী এলাহান দেনাকা। হায়, তেই আরতি গিথানকে বনকে গই কিহান করতই, ঔহান তেই জানে। তেইরাং মি আমার ডক্টর বাবুর প্রস্তাবহান থইলু, এবাকা তেই যদি সিজিল করে পারিরি, বনকে গই সিজিল করতই, সময়হান নিকালিয়া তেই দিতই। জেকব সিনহা আছে, লীনা সিনহা আছে, বেবি সুচরিতা গায়িকাগো, সুন্দর গায়িকাগো, শিক্ষক শিক্ষিকাগো। এসাদে আছি, আরাকউ বহুত আছি, রিঙ্কু সিনহা, মীনা সিনহা বারো আছে, মাধুরী সিনহা, বিতান সিনহা, অনন্ত সিনহা, কৃষ্ণানন্দ বারো আছে, রিঙ্কু সিনহা, সবিতা সিনহা, নিশা সিনহা, বিরলা সিনহা, এতান আছি, মাধুরী সিনহা বারো আছে, ডক্টর কৃষ্ণদাস সিনহা, এলাহান বিবুলা অয়া মনহান বৃন্দাবনে গেলগা। গিথানকর এলাহান পরিপাটি অসে। ধন্যবাদ জানাছে। ধন্যবাদ গিরক। হাবিও ধন্যবাদ জানাছি। বারো বিধান গিরকরে ধন্যবাদ জানাছি, ডাকুলা গিরকরে ধন্যবাদ জানাছি, আমার কানাই বাবুরেতে আগেও জানাছিলা, বারো জানাছি, হানতে ইমে হাব্বিরে পুল্লাপ, হাব্বির তরফেত্ত মি থাকাত জানাউরি, ধন্যবাদ জানাউরি সাপোর্টর কা। সময়হান কম আছে, আর বহুত দূরে যিতে হানতে বারে বারে গিরিগিথানিরে মি মাতউরি সাধারণ হমা ভক্তি কাত করিয়া। সময়হান খানি কম আছে হানতে। কেবলতে ওরে ব্রডব্যান্ড বুলতারা নেটহান নাহিল, কেবল ডাঙর ক্যামেরালো রেকর্ডিংগো নাই। মোবাইলগো লইলে তি আকল রিস্তা। ডাঙর ক্যামেরাগোলো বারো ল্যাপটপগো ডাঙরগো, উগত সেটিং করিয়া আমার সাউন্ড ইঞ্জিনিয়ার বারো টিঙ্কু চক্রবর্তী গিরক যেতা আসি তানু সিজিলহান করেছিতা বিধান গাছিকিতে পানাইয়া। গতিকে ও ব্রডব্যান্ডহান নেয়নির কারণে আমারতা ডিলে অইলতা। ডিলে অইল হানতে আমার আরতি বনক এগো, যেগো আজি মুখ্য আকর্ষণহান, তেই যিতইগাতা পাথারকান্দি, বহুত দূরে, পথঘাট হবা নেই। হানতে উহানে খানি আমি তরা করি, হাবির নাং না পাকলি হবাই তুই পাউরি। বহুতগই মরু মাতেছি, রমেশ সিনহা উগো বিধাননগর সৌগো, বিপ্লবর য়ারিহান দেসে, মরু কিতা কিতা বুলেছে, তা হাবি নাও পাকরি। মি ঘরে গিয়া রিপ্লাই দিতৌগা কালি পেয়া। বিজন সিনহা আছে, আরগো বহুত আছে। নিশা সিনহা বারো আছে, মিনা সিনহা, আসি, গিরিগিথানি হাব্বি। হানতে হাব্বিরে মি ধন্যবাদ জানাউরি সাপোর্ট করানিকা, শেয়ার করে দিক, লাইক করে দিক, হাব্বিরে জানা দিক, হুনুকা। আমি পরবর্তীহানাত আমি যিয়ারগা, পরবর্তীত যে সিস্টেমহান করিয়া থসে, আমি করেছিলাং সিস্টেমহান, ও সিস্টেমহানাত খানি এডুবিডুল করিয়া আমার মুখ্য যে আকর্ষণগো আরতি সিনহা, তেই খানি এডুলবিডুল করিয়া করতই, গতিকে তেই কুংহান দিতই, উহান তেই জানে। তেইর মুঙহানাত আছে, তেই সিজিল করিয়া দিতই। হুনে দিক। আমার ডাকলা অলর পুংলেলহান। তারে ধরিয়া কতিও না আদর করিয়া আঙে দেরা ধারে ধরিয়া কতিও না আদর করিয়া। কমেন্টগো মা আহেছে। ঔ কমেন্ট ঔতার মাঝে বিশেষ কমেন্ট আহান আহেছেতা। পিলু গিরক, যেগো ডাঙর সমাজসেবী আগো পাথারকান্দি লয়ার। ঔ পিলু গিরকর যে কমেন্টহান আহেছে, ঔহান আমার শিল্পী আরতি বনক এগরকা। পিলুর গাছির, পিলুর মালক তোর ইয়গো আছিলগো পাউরি। পিলুর বুড়িমা। হান্তে তা মাতেরতা কিহান, মোর বুড়িমার নাঙহান আখুরুম অইলেউ হুনুয়া দেই নাকা, মোর মন এহান হারৌ অক। পিলু বাবু, হায়হান। অজালকৈরে যেগো সম্মান দেয়া নারের, ঔগো কোনোদিনও কাকেই মুঙেদে কারে নোয়ারের। এহান মোর অভিজ্ঞতালো মাতুরিতা। যদি আরতি সিনহায় পরিচয় না দিয়া থাইরি, ঔহান অইলেতে তেই লাল। কিন্তু মি এহান মাতানি মনাউরি, পিলু বাবু। হয়তো গিরকরতা আমার লাইভে হুমিতে রিলসে। পইলাইতেই নিজর যেগো গুরুগো আছে, অর্থাৎ নিজর অজাগো যেগো আছে, ঔ অজালকৈর সম্পূর্ণ বিবরণ আমার বনক আরতিয়ে দিল। ইকরলগো, মোর মুঙে ইকরলগো, বারো দিল, ঔহানরকা, তেবু মি আরাক আখুরুম মাততৌ, আমার পিলু বাবু, যেগো সমাজসেবীগো, আমার চন্দ্রগীতি সংস্থারও তার পাংকরেরগো সময়ে সময়ে দুল্লভছড়ার মাঝে আইয়া গিরকে অনেক কিছু আমারে পাংলাক করের, রাজনীতিও করের, সমাজসেবাও করের, অনেক কিছু করের। পাতিয়ালা গাঙে আহের, মিও পাতিয়ালার কাদারগো, পশ্চিম কৃষ্ণনগরগো। উপেই আহের, তারে মি চিনেছু, হব্বাকো চিনেছু। হান্তে আরতি মি অনুরোধ করতৌ, পিলুয়ে তার কানালো, তার অজালকৈর, তার বুড়িমার নাঙহান, তোর অজালকৈর নাঙহান হুনিলে, হুনুয়াইলে হারৌ অইতৌ আর কি। বারো তাও হারৌ অইতই। বারো দশ যেতা এপেই বহুত মানু আছি হুনতারা, তানু আরাক আখুরুম হুনক আনে। অজালকৈর নাং আখুরুম লাগবে, 10 খুরুম মাতলেও কোনো অসুবিধা নেই। গতিকে আরাক আখুরুম মাতিলে হবা অইতই। হমা দেউরি গিরিগিথানি হাবিরে। মোর, মানে, রাসে মি যেবাকা যে সূত্রত লামেছু, ঔ সূত্রর অজাগো মোর ইমা, অজা ইমা, তেইর নাঙহান, মিতে নাঙহানতে হবা, অজাগোতে বরাছুগা, কিন্তু নাঙহানও হবা করে হার নাপাছু, ইমা, অজা ইমা। অজা ইমা এহান মাতুরি। হান্তে মি অজা ইমার নাঙহান অইলগাতাই, কিতা, এপেই নাঙহান ইকরেছিলুগো। লক্ষ্মীসেনা রাজকুমারী। লক্ষ্মীসেনা রাজকুমারী, বারো অজা ইমা উগর, মানে, স্বামীগর নাঙহান অইলতাই ডক্টর কৃষ্ণমোহন সিংহ। উনামগাঁওর, মানে, সৌরালকেই মাত্তারা। ঔ উপিত মাঝে ঘরগো। হান্তে ঔ অজা ইমা উগরে মি এপিত আহানির আগে পৌরু মি গত মানে বুধবারে মি দেহা করিয়া আইলুগা। মি যেপেইত গেলেগাও অজা ইমারে দেহা করুরিগা। অজা ইমাই মোরে নিয়ামপারা বানা পেরি, আশীর্বাদ করিরি। তেইর আশীর্বাদে মি আজি মানে অজা ইমার আশীর্বাদে মি কোনো পেইতো মানে, হাব্বিও মোরে বানা পেইতার আশীর্বাদে। হান্তে আজি পিলু পইলাও মি মাতলুগো, হান্তে, হয়তো উপিত না থাসত পাউরি। মি অজা ইমা নাইলে মোরতা উদ্ধার নেই। অজা ইমাই হাব্বিতা। ঔদিন ঔ গিগা মি দেহা করিয়া আসু আগ। ধন্যবাদ, পিলু বাবু, মনহান হারৌ করল আরতিয়ে। তেইরে মি ধন্যবাদ জানাউরি। আরাক গোবিন্দ শর্মা, তাকে চামটিলার শৌগো, সমাজসেবীগো, তা মাতেরতা কিহান মোরে, মোর ছাত্রগো। মাতেরতা কিহান, ওজা গিরক ভাষাপ্রেমর সাক্ষীগো তি, ভাষাপ্রেমর সাক্ষীগো তি। হিঙ্গালার ঐক্যতার পরিচয়গো তি, মোর বানার ওজা শ্রী, মোর নাঙহান দেছে, কমলাকান্ত যাদব। ধন্যবাদ, গোবিন্দ শর্মা। সজল সিনহা আছে, তাও জাগরণর এলা দেনাকা মাতেছে। জাগরণর এলা পিছেদে দেনা অইতই, ঔহান সিলেক্ট অইয়া আছে। দেনা অইতই, কিত্তাও নেই, ইমে লাইভে থাইলে লমইল। লীনা সিনহাও আছে, প্রদীপ বারে বারে আহের, সুদীপ্তা, কমলাকান্ত দা বারো আরতি দি, ধন্যবাদ জানাউরি। হ্যাঁ, ঠিক আছে, ঠিক আছে, ধন্যবাদ জানাই। তোরও আমি আশীর্বাদ দিয়ার, তিও হবা করে এলা দিস, তোর প্রতি আমারতা বানা নুংশি আছে। গরো মানু জবর সে তিও এপে এলা দিলে হারপা থাইবে। এবাকা সময়হান নিয়াম খেদাই না মনে আর 7:10 বাজিল। আমি 8টার ভিতরে প্রোগ্রামহান লম করিয়া পেতু গাড়িহান চড়ানি। আতে ওহানে আমি খানি কথাবার্তা কম করি, কম করিয়া এবাকা পরবর্তী যে এলাহান আছে, আমার এলাহান তেই আরতি গিথানকে এলা দিতই এবাকা। আমার ডাকুলা বিপ্লব শর্মা কনাক শৌ। তা হুকাং পুংলেল শৌ আহান দিতই। পুংলেলহান দীঘলহান, কিন্তু আমি বাটি করতাঙাইগো। ওহানর কা আমি অনুরোধ করুরি পুংলেলহান বাটি করতে। রাধা কৃষ্ণ শ্রীচরণে জনম জনমে দাসী অইতাঙাই। যুগল চরণ সেবা করতাঙাই। যুগল চরণ সেবা করতাঙাই। রাধা কৃষ্ণ শ্রীচরণে। হে দীননাথ, হে প্রাণনাথ, নব ঘনশ্যাম, নব ঘনশ্যাম, নিত্যধাম লেসাঙে, নিত্যধাম, নিত্যধাম লেসাঙে, যুগল চরণ সেবা পেইকেনে, যুগল চরণ সেবা পেইকেনে। রাধা কৃষ্ণ শ্রীচরণে। মালার দড়ি গাছল মরে, বানার দড়ি গাছল মরে, বাধা থদে শ্রীচরণে, বাধা থদে শ্রীচরণে। চরণ সেবা দিও মোরে, যুগল চরণ সেবা দিও মোরে। জনম জনমে মাগিয়া আমি দাসী অয়া থাকেনে, দাসী অয়া থাকেনে। নিত্যধাম লেসাঙে, নিত্যধাম লেসাঙে, যুগল চরণ সেবা পেকেনে। রাধা কৃষ্ণ শ্রীচরণে। রাধা কৃষ্ণর শ্রীচরণে জনম জনমে দাসী অইতাঙাই, যুগল চরণ সেবা করতাঙাই, যুগল চরণ সেবা করতাঙাই। রাধা কৃষ্ণ শ্রীচরণে। কৃষ্ণময় সময়হান তাপ করে তাপ করে লইয়া যারগা। কৈলাসহরেত্ত বিষ্ণুপ্রিয়া মণিপুরীর নাংকরা কবি অর্চনা সিনহা, যেগই হবা সনেট ইকরিরি, তেইর ভাষা অত্যন্ত মোলায়েম, নিক্কাও তেইর কবিতা আকিহান পাকরুরি মিও। কিথানকে মাতায় কিহান, অন্তর্ধ্যানর এলা দেনা। হ্যাঁ, বনজ্ঞ, অন্তর্ধ্যান, কৃষ্ণর অন্তর্ধান এহানতে আসেহান নাই, তা শরৎ ঋতুর মাঝে অন্তর্ধান অরগো। হান্তে শরৎ ঋতু আর কাদাত আমি ফইলাঙ্গা। হান্তে ও অন্তর্ধানর এলা আছে, আমার আরতি বনকে ওই দিতই, গরমে আনি হিন পেরি, এ হাদি মি খানি দেজা শ্রোতামণ্ডলী ভক্ত যেতা আসি, মি কমেন্ট আহান দুহান পাকরে দিং, তেই খানি বৌদক। একদম গামসো আসি মিও, হাব্বিও। উতা মাঝে ডাকুলাগো বারো আরতিয়ে, নিয়াম হিন পাসি। অনিতা সিনহা, গুণ সিনহা ওয়াচিং, কতর লাইক দিয়ানের গাতা চাউরিতা লাভ, বারো ওয়াচিং, তা মানে লক্ষণ না দেসে, গুণ। যেগো সমুদ্র মন্থন সাহিত্য সামাজিক সংস্থার কর্ণধারাগো বুল্লুবিয়া করের, তার লগরগো, হ্যাঁ, ও ধন্যবাদ তারে দিলে, হ্যাঁ, ও বিকে সিনহা ডাঙরিয়া মানুগো, ওগো বারে বারে তা লাইক কমেন্ট করের, বিভিন্ন কমেন্ট করেছে, মোর লগে তার ফোনে কথা বলবো। অর্চনা সিনহাও, অর্চনা সিনহাও আছে, ভোল্টেজ খানি আপ ডাউন করের, গতিকে খানি অসুবিধা অর। মেরি সিনহা আছে, বিজন সিনহা আছে, বীর সিনহা ওয়াচিং। তে সুবর্ণ সিনহা আছে, দিদি হারৌ অইলাং বুলিরি, মনীন্দ্র সিনহা, ভাগ্যলক্ষ্মী সিনহা, রবি সিনহা, এলা দিলে সাদে ভাবনা থমিয়া দিলা উহানে এলাহান, হাইহান। এলা। যদি এলা যদি অন্তর্গত না হের, উহাইলে এলাহান জোরে বুলে আতুরালো বারেয়া, জোরে চিকারি দিয়া কোনোদিনও এলা নার। এলা জিনিস এহান ফুলর ডেকি কোমল জিনিসহান, ভাবত্ত আহেরহান। ভাবহান যদি হবার অন্তর্গত যদি ফুকুয়া মানু এলাহান দের, উহাইলে নোয়ারেরও এলাহান বাক্কা হবা দিয়া পারতই। হান্তে আমার যে ভক্ত শ্রোতা আছি, তানু তো এমনও তো ভক্ত নাই, বৃন্দাবনে বসে নাই। আমার যেগো আরতি বনক আছে, খানি জিরেইল, খানি বৌদিল, এবাকা তে পরর এলাহান কুঙহান দিতই, উহানা জানাগা বুলি আমি তেরে হেইচা করুরি। হুনে দেখি। বাঁশি দে দে, দে হে মুরারি, বাঁশি দে দে, দে হে মুরারি। রাইর লগে নাচানি নারলে তে আজি, রাইর লগে নাচানি নারলে তে আজি, বাঁশি দে দে, দে হে মুরারি, দে হে মুরারি। নিতাঙাইগা বাঁশি না করে চালাকি, নিতাঙাইগা বাঁশি না করে চালাকি। ধরা চূড়া নেই বাঁশি নেই কোনো দাবি, ধরা চূড়া বাঁশি নেই কোনো দাবি, বাঁশি দে দে, দে হে মুরারি, দে হে মুরারি। নর্তনে রাই কৃষ্ণরে জিঙিয়া, নর্তনে রাই কৃষ্ণরে জিঙিয়া, ইলাগা বাঁশিগ হাবিয়ে তিলয়া। হারিয়া সাধের মোহন বংশীকা, হারিয়া সাধের মোহন বংশীকা, মাগেরতা শাম মিনতি করিয়া, মাগেরতা শাম মিনতি করিয়া। মুরলী দে হে সখী, হমা দেউরি মি, মুরলী দে হে সখী, হমা দেউরি মি। মুরলী নেই আমি থানা নুয়ারুরি। মুরলী নেই আমি থানা নুয়ারুরি। মুরলী দে হে সখী, হমা দেউরি মি। ভুজনেতে থৌরি মি ধরিয়া বাঙে দে। সখী, হমা দেউরি মি। গিরিগিথানি হাবি হারপাসি রাস এহানর সিজিলাহান থার। পইলা বাঁশিগো কারইলা কৃষ্ণরাংত গোপী হাবিয়ে তিলইয়া রাধারাং দিয়াইলা। গিরিগিথানি হাবি আমি হারপাসি, কৃষ্ণরাং যদি বাঁশিগো নেয়র, উহা অইলে তারতা ঘুম না লাগের। ও বাঁশিগো বিভিন্ন কারণে তানু নেসিলাগা, ও বাঁশিগো পিছেদে কিন্তু তানু কৃষ্ণরে তা তানু মনহানর মাঝে হিন্দিয়া নারতারা নাই। গতিকে কৃষ্ণর লমিতেগা বাঁশিগো দিলা। এপেইর মাঝে বারো কোনো গিরক আগই মাতেছে, হাবি কমেন্টে হাবি যারগা হানতে হাবি আসল দিয়া নিকালানি হিনর। হানতে গিরকে মাতে হাতা কিহান মালিনীগর এলাহান এবাকা। উহানে সিজিলুরে হানে মাতুরি। মালিনীগর এলা পিছেদে আরতি বনকে গই দিল, উহান পিছেদে হুনলে ইয়া করে দিয়ে সিজিলাহান আছে, মালিনীগদে পল্লা দিয়া দিও নাই। বৃন্দা, মালিনী, চামর, এসাদে এরপরে কৃষ্ণ পারেং, আইতারাতা নাই, রাসর মাঝে। হানতে সিজিলাহান না বাগক, সময়ও কমছে, মালিনীগর এলা বাগা ইয়ারুনা করলে হবা অইতই, আর মালিনীগর এলা বাগা নাহি অইতই, কারণ সিজিলাহান বাগতই, সময়ও কমছে। আর একদিন প্রোগ্রাম অইলে দিতাঙাই, কিয়া দিতাঙাই, চলতই। এবাকা পরবর্তী যেহান আছে। হ্যালো, অর্চনা গিথানকে যে অন্তর্ধানর এলাহান দেনাকা মাতেছে, মি অনুরোধ করুরি আমার আরতি বনকে দেনিকা বুলিয়া। মি রাধায় অভাগিনী, কৃষ্ণ প্রেমে কাঙালিনী। মি রাধায় অভাগিনী, কৃষ্ণ প্রেমে কাঙালিনী। নিংকরতে নিংকরতে জনমহান গেলগা। কিহান করতু কুরাং যেতুগা, কুরাং গেলেগা কালা পেইতৌগা। কিহান করতু কুরাং যেতুগা, কুরাং গেলেগা কালা পেইতৌগা। মাতো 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 সখী মোরে। জিগা যমুনার জলে প্রাণহান চিক্করিগা সখী। জিগা যমুনার পানি প্রাণহান চিক্করিগা সখী, জলাঞ্জলি দিও তুমি হাবে মোরে সখী। দেহি জলাঞ্জলি দিও তুমি হাবে মোরে সখী। হুনে সখী প্রাণ ললিতে। কৃষ্ণ ছাড়া অইলু বৃন্দাবনে। হুনে সখী প্রাণ ললিতে, কৃষ্ণ ছাড়া অইলু বৃন্দাবনে। বৃন্দাবনে অইলু মি। বৃন্দাবনে অইলু মি। রাধা কলঙ্কিনী। দুঃখ বুঝা মুগত অইয়া। দুঃখর বুঝা মুগত অইলু। এহান আসে মোর কপালে ললিতে, কৃষ্ণ ছাড়া অইলু কাননে। আশালতা হুকিয়া গেলগা। আশালতা হুকিয়া গেলগা। মনর আশা না মিটিলগা। আশার পথে চেয়া থাইলু। আশার পথে চেয়া থাইলু। কৃষ্ণ ছাড়া অইলু বৃন্দাবনে। হুনে হুনে হে প্রাণললিতে, হুনে হুনে হে প্রাণবিশাখে, কৃষ্ণ বিনে এরে শূন্য বৃন্দাবন, কৃষ্ণ বিনে এনে শূন্য বৃন্দাবন। পাকহান সারা পাইয়া যেমন, কৃষ্ণ সারা গোপী তেমন। পাকহান সারা পক্ষী পাইয়া যেমন, কৃষ্ণ সারা গোপী তেমন। না থাইতো, না থাইতো, না থাইতো সখী, এ অসার জীবন আর না থইতো, না থাইতো, না থাইতো, না থাইতো সখী, এ অসার জীবন আর না থইতো, না থাইতো, না থাইতো। কৃষ্ণ শূন্য কুঞ্জে থাইতো মি কিসাদে, কৃষ্ণ শূন্য কুঞ্জে থাইতো মি কিসাদে, হাত জিকা সখী যমুনাতে, হাত জিকা সখী যমুনাতে, না থাইতো, না থাইতো। কি কাজে কঙ্কন, কি কাজে নূপুর, কি কাজে কঙ্কন, কি কাজে নূপুর, কি কাজে রাধা সিথে সিন্দুর, কি কাজে রাধা সিথে সিন্দুর, না থাইতো, না থাইতো। অসার জীবন আর না থাইতো, না থাইতো, না থাইতো। হবা লাগিল। এলাহান নিয়াম মিও ঠিক পেলু। আশা করি অর্চনা সিনহা সহ বাদবাকি যেতা শ্রোতা ভক্ত আছি, কৃষ্ণপ্রেমী আছি, ঠিক পা থাইবাং। মিনতি সিনহায় বাক্কা আগে তো কমেন্ট করেছে। আমার আরতি বনক এগর এলায় মজিয়া, তেই আজি ধূপথমি দেনা পাহুরেছে উনি। লগে বারো মীরা সিনহাও কমেন্ট করানি পাহুরেছে। এসাদে 1.5 ঘন্টার গজে অইল, আমার যে ডাইরেক্টরগো আছে মাতের। এসাদে বিভিন্ন তাই মাতেছি, কিন্তু আমি লালইতাঙাই যদি মুম্বাইত থার বিপুল শর্মা এইগা, ঔ গিরকগো আমার চন্দ্রগীতি সংস্থার লগে জড়িত আছেগো, পাংকরের, পাংলাক করের। ঔ মুম্বাইস্থিত, মুম্বাইবাসী বিপুল শর্মা এইগারে মি হমা ভক্তি কাতকরুরি। এইগার গারিগো সুস্থ থাক, ভবিষ্যতে আর পরামর্শ পেতাঙাই বুলিয়া নিংকরুরি। পিছেকার যে লেইতেংহান আছে, ঔ লেইতেংহান আমার বনক আরতি তেইর এলা উতা দিয়া যিতইগা। 1.5 ঘন্টার গজে অইল কিন্তু। আমার ডাইরেক্টর গিরকে মাতের, আমি তরা করে লমকরিক। আয়ার আকাখান দিক, আর নিয়াম আগুয়ানি নুয়ারলাং, কিয়া বুলতে যে কোনো জিনিসর লিমিট আহান থার। বারো কোনো গিরক আয় মাতেছে যে তেই পাথারকান্দি যিতইগা শিলচরেত্ত। এবাকা পেয়া এলা দিয়া থাইলে নাকি সাই যিতইগা, তা চিন্তা করিস, মানে একদম হাইহান। ঔহানাত কোনো ভুল নেই, আমিও চিন্তা করিয়ার। কিন্তু কিতা করতাম, উপায় নেই। ব্রডব্যান্ড নেটহানে আমারে জিহিন করলতা। তবু আমি চেষ্টা করে লমকরানির। প্রভু জিগা জিগা প্রাণনাথ, হে প্রভু, দাসী মি বিদায় দে, হে প্রভু। প্রভু জিগা জিগা প্রাণনাথ, হে প্রভু। মন প্রাণ হাবি কাত করলু, আরতা কিতা দিতু। না পাহুরিস মোরে থদি চরণে। প্রভু জিগা জিগা প্রাণনাথ, হে প্রভু। কেলিরত নিধুবনে রাধা রে। কেলিরত নিধুবনে রাধা রে। আজি রাধা শ্যাম, রাধা শ্যাম, রাধা শ্যামে। শ্রী যমুনা। ফুলে ফুলে বাহেসে পুণ্যবতী। শ্রী যমুনা। ফুলে ফুলে বাহেসে। ধন্য ধন্য বৃন্দাবনে, ধন্য ধন্য বৃন্দাবনে হাবি হজাগে, হজাগে, হাবি হজাগে, হাবি হজাগে, হজাগে, হাবি হজাগে। কেলিরত নিধুবনে রাধা শ্যামে। মুঙেদে নিকুলিল ভানু। মুঙেদে নিকুলিল ভানু। কৃষ্ণপ্রিয় বৈষ্ণব দিল যারগা, আমারতা স্টুডিও ডাইরেক্টরগো মাত্র দিল যারগা। হায়ান হায়ান, বারো ভোল্টেজ খানি আগে পিছে করের, খানি হিনপেয়ার, মেরাকে সাউন্ডগো বাড়ের, মেরাকে কমের। উতার মাঝে দাবি করেসিতা কিহান, রাসর নিয়মহান লদা লাস্টেতে আরতিহান দেনা লাগের নাই। তানু উহান দাবি করেসি, কিয়া বুলতে এহানে লমিলগাহান। মানে আমার তেমনে রাসর এলা বুলিয়া আমারতা লমিলগা, আরতিহান তেমন থাইতইহান নাই। আরতি ছাড়াতে নাইতই নাই। উহানতে গিরিগিথানি বৈষ্ণব যেতা আসি, কৃষ্ণভক্ত, যেতা কৃষ্ণভক্ত আসি, তানুর যেহান অনুরোধহান আসে, আরতির এলা দেনার উহান। উহানতে নু দিতাঙ এতা। সময়র অভাব আসে, তবে আরতিহান দিতাঙাই। বারো গুয়াহাটিত্ত রবি, গায়ক রবি সিনহা, নিতু সিনহা, যেগো শিক্ষক, ভাইস প্রিন্সিপালগো, আমার চন্দ্রগীতি মেইন প্রতিষ্ঠাতাগো, চন্দ্রকান্ত, আর কবিতা সিনহা, আর বেজানগো। মাত্তারা থাকি তো মিও এলাহান দিতু। হানতে সময়হান কম আসে, সময়হান কম আসে, হানতে আরতিহান দিয়া চেক, যদি আমার বিধানবাবু যদি ইয়া করের, 21 বছর অইল পাউরি মি এলা না ধরি। 21 বছর অইল। চেইতাঙাই এলাহান আসে, তে আরতির ডায়েরিহানর মাঝে, উহানাত তো। দিলু দিতাঙাই সময় পেইলে। সময় তো 8টা বাজিল। বাবা, লাগে, কিসা জিতা না? শর্ট করে দিয়ে তো। হ্যাঁ। আরম্ভ করতে। জয় রাধা কৃষ্ণ দিয়োগি বইলাতা একাসনে, কত হবায় অসি। জয় রাধা কৃষ্ণ দিয়োগি বইলাতা একাসনে, কত হবায় অসি। জয় রাধা কৃষ্ণ দিয়োগি। রাধা কৃষ্ণ দিয়োগি রূপহান কিতা দিতাং পান্তাম নাহান। রাধা কৃষ্ণ দিয়োগি রূপহান কিতা দিতাং পান্তাম নাহান। মেঘালা দিনহানাত যেমন দজিলকানি পাহারা। মেঘালা দিনহানাত যেমন দজিলকানি পাহারা। জয় রাধা কৃষ্ণ দিয়োগি। হে মনোহর ধূপর গথান লো বুজিল কুঞ্জ বনহান, মলয়া পবনের বৌহান হাতে হাতে দে। জয় রাধা কৃষ্ণ দিয়োগি। সময় উহান কুঞ্জ বনে সাদসে ফুল হাবি। সময় উহান কুঞ্জ বনে সাদসে ফুল হাবি। মধু লোভে আইলাতা ভ্রমরা ভ্রমরী। জয় রাধা কৃষ্ণ দিয়োগি। ললিতা বিশাখা দিয়োগি চামর সেবা করতারা, শ্রীরূপ মঞ্জুরি দিয়োগি চরণ সেবা করতারা। ললিতা বিশাখা দিয়োগি চামর সেবা করতারা, শ্রীরূপ মঞ্জুরি দিয়োগি চরণ সেবা করতারা। জয়। নরোত্তম দাসে মাতে তানুর দিয়োগির চরণহান। নরোত্তম দাসে মাতে তানুর দিয়োগির রাধে কৃষ্ণ প্রোগ্রামহান আমারতা লমইতই। মোরে বেজানগো অনুরোধ করেছে হান্তে ভুল করিয়া আইলু। ইমে স্থায়ীগই বারো অন্তরাগই ভুল করিয়া আইলু দিন। আহির পানি বৌ বরণী, আহির পানি বৌ বরণে পেইলু তরি সারা। জনম গেলগা বুলে বুলে, তোরে বিসারা বিসারা। আহির পানি বৌ বরণে পেইলু তরি সারা। জনম গেলগা বুলে বুলে, তোরে বিসারা বিসারা। আতাহানে তোর ফুলো মালা। বাকিয়াতে বানা নুংসি কঙালা। মন মন্দিরে অঞ্জলি লগে, মন মন্দিরে অঞ্জলি লগে, দিলে মোরে দ্বিগুণ জ্বালা। জনম গেলগা বুলে বুলে, তোরে বিসারা বিসারা। মোর বিফল সাদে সে মোর বিফল সাদে সে লুকা লুকা থসু পরাণে বিষেয়া। কাদিয়া গোপনে কাহুরি তোরে, কাদিয়া গোপনে কাহুরি তোরে, আহি যোগী মুসিয়া। জনম গেলগা বুলে বুলে, তোরে বিসারা বিসারা। বেহলার লগে বাসিগোর সুরে। বেহলার লগে বাসিগোর সুরে। নিঙে থয়া মোরে দেহা দে অন্তরে। এপারে মালা না দিলেও দিস, এপারে মালা না দিলেও দিস, জনমর পরপারে। জনম গেলগা ভুলে ভুলে, বিসারা বিসারা। আহির পানি ববরণে, ও আহির পানি ববরণে, পেলু তরি সারা। জনম গেলগা ভুলে ভুলে, তরি বিসারা বিসারা, তরি বিসারা বিসারা। থাকাত গিরিগিথানি, অরবি বাবু আমার নিত্যদার কাছে আরো দিন দিলুতা। আমার আরতি বনকর খলিকর মুঙে মোর এলাহানতে বৌ বরণর মুঙে বেসনির বৌহান গিরিগিথানি। এহান গোসানিয়ে লাগতই। কিন্তু কিতা করতাং, এলার প্রেমী অইলাং হানতে 21 বছর পরু বালা, এলাহান পা বেললু, দেয়া বেললু তা। আর অনুরোধ করলে কিন্তু গিরিগিথানি নোয়ারতৌ। রবিদাই মোর এলা হুনেছে আগে। হানতে গিরিগিথানি এপেই আমারে ইয়া থাং দিক, আমার তো বহুত ভুল অইয়া গেলগা, গিরিগিথানি আমি বহু ইয়া থইলাং, বহুত নিঙল শৌ বেয়াপা, আজি ধূপ দিয়া নারেছি, আকতাই কমেন্ট করানি পাহুরেছি, কিতার কা বুললে, আমার আরতি বনক এগর এলার যেতা খল্লিক, ঔতা হুনিয়া, আমার ডাকখোলা গিরকর যেতা পুংলেল, হারৌ অইয়া কতর কমেন্ট করেছু, তা হাবি এপেই আমি মাতে নারিয়ার, বারো লগে হাব্বিত্ত হারৌ অইতাতে আমার বিধান বাবুরে, মোর মারুপগ, বিধান লস্কর, ও বিধান লস্কর গিরকর কা বুলিয়া মানু বহুতে চেইতারা। তারপরে কানাই বাবুরেতে আর মাতিয়া লাভ নেই, গিরকরে সুকৃষ্ণ গোল করেছি একদম পুরা বাংলাদেশত্ত করিয়া, আমার নর্থ ইস্ট হাবিও। এপেই হুনতারা তা, বিদেশ মানে ইউরোপর কোনো কান্ট্রিত্ত আগো হুনের, তার মানে পরিবার আনা হুনতারা, তারপরে UAE, আরবেত্ত, মোর বনকগ, মানে রাখি বনকগ আর কি, তেই হুনিরি, এসাদে অস্ট্রেলিয়াত্ত, মালয়েশিয়াত্ত হুনতারা, বহু জাগাত্ত হুনতারা। হানতে তানুরে হাব্বিরে পৃথিবীর প্রত্যেক জাগার মানুরে আমি সাধারণ হমা ভক্তি কাত করিয়ার, লগে বাংলাদেশর, আমার ত্রিপুরার, আমার নর্থ ইস্টর যত আছি, মণিপুরর পি পুরুষোত্তম গিরক আছে, তানুরে হাব্বিরে আমি থাকাত জানিয়ার, তানু হল আমার এতা হুনতারাগো, হাব্বিরে আমি শিল্পী হাবিরে বারো আমি ধন্যবাদ জানিতাঙাই। পয়লাই ধন্যবাদ জানিতাঙাই তাই আমার এ স্টুডিওগর মালিকগো তথা ইঞ্জিনিয়ারগো, সাউন্ড ইঞ্জিনিয়ার পিঙ্কু চক্রবর্তী গিরকরে, পিছেদে আমার হাব্বিয়ে চিনেছিগো বিধান লস্কর মোর মারুপ গিরকরে, এর পিছেদে আমার বাঁশিয়ালা যে দাদা, তার নাঙহানেই কানাই, কানাইলাল দাস গিরক, লগে আমার ডাকুলা খুলা বেয়কগ, কনাক শৌগ, বিপ্লব শর্মা, বারো মেইন যেগো আকর্ষণ, যেগর কা বুলিয়া আমি আজি এপেই বহেছি। আমার শিল্পী এতা যেতা হিনপিতারা, বিধান গাছি, তাকে কানাই বাবু আছে। ঔ গিথানকরে, মোর তরফেত্ত মি চন্দ্রগীতি সংস্থার উপদেষ্টা হিসাবে, বারো প্রাক্তন সভাপতি হিসাবে, মি আরতি বনকরে, মোর ইদি থাম্পালর লুপ হামেত্ত করি লিসিং লিসিং মি থাকাত জানাউরি। হাজারাং হমা ভক্তি, এপেই লম করি। নমস্কার।